오늘 하루도 잘 보내셨나요? 오늘은 여러분들께 재미있는 옛날 이야기 들려드리려고 해요. 단편의 이야기 속에 많은 교훈이 담겨 있어서 잠들 때 들으시면 잠이 더 솔솔 오실 거예요. 그럼 오늘도 제가 재미있게 읽어드릴 테니 제 목소리 들으시면서 행복한 밤 보내시길 바랄게요. 구독과 좋아요, 알람 설정도 꼭 해주실 거죠. 바람의 섬에서 나는 오늘도 새벽 바람에 눈을 떴다. 창문 밖으로는 바다가 숨 쉬는 소리가 들렸다. 쉼없이 밀려왔다 나가는 파도는 마치 오래된 이야기의 숨결처럼 느껴졌다. 나는 이 섬에서 태어나 이 섬의 바람과 함께 자랐다. 이름 없는 작은 마을이지만 사람들은 늘 말하곤 했다. 바람이 말을 하는 곳이라고. 그 말이 틀리지 않다. 밤이면 파도에 실린 속삭임이 들리고 새벽이면 돌담을 스치는 바람 속에서 조상들의 발자국 소리가 난다. 내 어린 시절은 늘 바다와 함께였다. 바닷물에 젖은 손으로 아버지는 그 물 손질을 했고 어머니는 갓 잡은 물고기를 말리며 내게 말했다. 바다는 우리를 먹여 살리지만 욕심을 내면 언제든 삼켜버린다고. 그 말은 평생 내 가슴에 남았다. 그때 마을 어귀에는 오래된 전설이 있었다. 토끼와 거북이가 이 섬의 끝자락 절벽 아래에서 처음 만났다는 이야기였다. 사람들은 그 이야기를 믿었다. 거북이는 바다에 신이 내린 사자였고 토끼는 육지의 사신이라 했다. 둘은 처음엔 서로를 이해하지 못했다. 거북이는 바다의 깊이를 자랑했고 토끼는 육지의 넓이를 이야기했다. 하지만 어느 날 큰 태풍이 몰아치고 섬이 반으로 쪼개질 듯 흔들리던 날 둘은 서로의 세상을 지켜주었다. 거북이는 파도 속에서 토끼를 등에 태워 살렸고 토끼는 육지의 불씨를 지켜 바다의 어둠을 밝혀주었다. 그날 이후 바다는 더 깊어졌고 섬의 밤은 더 고요해졌다. 나는 그 이야기를 들으며 자랐다. 바람이 거세게 불면 어머니는 늘 말했다. 도깨비가 분노한 거라고. 그래서 우리는 저녁이 되면 돌탑에 재를 올리고 새벽에는 조용히 불씨를 꺼뜨렸다. 이 섬의 도깨비는 다른 곳과 달랐다. 사람을 놀리는 장난꾸러기가 아니라 바람과 물을 다스리는 존재였다. 어른들은 도깨비가 한 번 노하면 바다가 분노한다고 했다. 그러나 도깨비의 마음을 달래면 풍년이 온다고도 했다. 그리하여 우리는 늘 이야기 속에서 도깨비를 두려워하면서도 의지했다. 내가 10살이 되던 해바람이 멈추지 않던 밤이 있었다. 하늘은 붉게 물들고 파도는 바위를 삼킬 듯 몰아쳤다. 사람들은 마을 어귀에 모여 불을 피우고 기도를 드렸다. 그때였다. 바람 사이로 낮고 굵은 목소리가 들려왔다. 누가 나의 불씨를 잊었느냐? 도깨비의 목소리였다. 사람들은 숨을 죽였다. 그때 나는 어린 마음에도 이상하게 두렵지 않았다. 오히려 그 목소리가 슬퍼 보였다. 나는 집 뒤편 돌담을 넘어 바다로 달려나갔다. 바위 틈에는 푸른 불빛이 일렁이고 있었다. 그 속에서 커다란 그림자가 움직였다. 그건 분명 도깨비였다. 그는 한 손에 붉은 등불을 들고 있었다. 나는 숨을 참고 그를 바라봤다. 그때 도깨비가 내 쪽으로 고개를 돌리더니 말했다. 너는 왜 두려워하지 않느냐? 나는 말 대신 고개를 숙였다. 그는 잠시 웃더니 내게 작은 돌을 건넸다. 이건 바람을 부르는 돌이다. 그러나 욕심내지 마라. 바람은 사람의 마음을 닮았다. 욕심이 생기면 폭풍이 되고 기도가 담기면 노래가 된다. 그날 이후 내 손에는 늘 그 돌이 있었다. 바람이 잠들면
돌을 꺼내 하늘을 향해 들었다. 그러면 멀리서 들려오는 듯한 도깨비의 웃음소리가 파도에 섞여 흘렀다. 어머니는 내가 돌과 노는 걸 보고 말했다. 바다의 혼과 친구가 되었구나. 그러나 바람은 늘 양면을 가지고 있었다. 평온한 날에도 섬은 언제든 흔들릴 수 있었다. 그해 겨울, 섬의 바다가 얼어붙을 듯 차가워졌고 마을 사람들은 고기를 잡지 못했다. 나는 아버지와 함께 산 너머 샘터로 갔다. 그곳은 옛날 토끼와 거북이가 처음 약속을 나눴다는 곳이었다. 바위에는 오래된 금이 가 있었고 그 틈 사이로 따뜻한 물이 흘러나오고 있었다. 아버지는 손을 담그며 말했다. 바다는 차가워도 땅의 심장은 따뜻하단다. 그러니 이 섬은 아직 살아있다. 그 말을 듣는 순간 나는 이상하게 눈물이 났다. 마치 오래된 기억이 내 안에서 깨어나는 것 같았다. 그날 밤 나는 바위 옆에 돌을 하나 더 얹었다. 그리고 도깨비에게 속삭였다. 당신의 불씨는 아직 꺼지지 않았다고. 그 이튿날 새벽 바다는 다시 조용했다. 마치 아무 일도 없었던 것처럼 파도는 고요했고 바람은 잔잔했다. 그러나 내 안에서는 무언가 달라져 있었다. 내가 바람의 돌을 손에 쥔 뒤로 바람은 내 마음의 속삭임을 따라 움직였다. 무섭기도 했지만 이상하게 따뜻했다. 그 돌을 들고 있으면 마치 도깨비가 내 곁에 있는 듯 했다. 며칠 뒤 마을에 낯선 손님이 찾아왔다. 그는 육지에서 온 상인이었다. 회색 옷을 입고 금빛 단추가 달린 모자를 쓴 사람이었다. 사람들은 그를 신기하게 바라봤다. 그는 큰 목소리로 말했다. 이 섬의 바람을 팔러 왔다. 사람들은 웃었다. 누가 바람을 팔 수 있겠느냐며. 그러나 상인은 진지했다. 그는 말했다. 이 섬의 바람은 특별하다고, 어디에도 없는 향을 가지고 있다며, 병에 담아 육지로 가져가면 큰 돈이 된다고. 그 말을 듣자 몇몇 사람들은 혹했다. 먹고 살기 힘든 시절이었고 모두가 바다에 기대 살았다. 그러나 나는 이상하게 그 말이 불편했다. 바람은 우리 모두의 것이고 섬의 숨결인데 그것을 판다니 어쩐지 도깨비가 화낼 것 같았다. 나는 어머니에게 말했다. 저 사람이 바람을 팔면 안 되는 것 같다고. 어머니는 내 머리를 쓰다듬으며 말했다. 세상은 늘 욕심 많은 자와 그것을 막으려는 자가 함께 사는 법이란다. 너는 너의 마음을 따라가거라. 그날 밤 나는 잠이 오지 않았다. 바람의 돌이 내 손 안에서 미묘하게 뜨거워졌다. 창밖을 보니 마을 끝 절벽에 푸른 불빛이 번지고 있었다. 나는 조심스레 걸음을 옮겼다. 그곳에는 도깨비가 서 있었다. 이전보다 더 크고 더 어두웠다. 그는 낮게 웃으며 말했다. 인간은 또 욕심을 냈구나. 내가 그걸 막을 수 있겠느냐. 나는 대답했다. 도깨비님, 바람은 우리 모두의 숨결입니다. 누군가의 것이 될 수 없어요. 그러자 도깨비의 눈동자가 반짝였다. 그래, 그 말이 듣고 싶었다. 그는 손을 내밀었다. 내 손 안의 돌이 공중으로 떠올라 그의 손바닥 위로 옮겨갔다. 도깨비는 그 돌을 하늘로 던지며 외쳤다. 욕심의 바람은 돌고 돌아 스스로를 삼키리라. 그 순간 섬의 하늘이 갈라지듯 번쩍했다. 바람은 돌처럼 무거워졌고 상인의 천막이 날아갔다. 병에 담긴 바람들은 모두 깨져버렸다. 사람들은 놀라 도망쳤다. 다음 날 아침이 되자 상인은 떠나고 없었다. 대신 절벽 밑에서 금빛 병 조각들이 햇빛을 받아 반짝였다. 마을 사람들은 그날 이후 도깨비에게 제를 올렸다. 나도 어머니와 함께 돌탑 위에 꽃을 올렸다. 도깨비는 바람으로만 대답했다. 하지만 그 바람은 이전보다 부드러웠다. 그날 밤 나는 꿈을 꾸었다. 꿈속에서 도깨비는 내게 말했다.
너는 이제 바람의 아이가 되었다. 바람이 너를 지킬 것이다. 하지만 잊지 마라. 바람은 언제나 마음을 담는다. 너의 마음이 흔들리면 섬도 흔들릴 것이다. 그 후로 나는 바람의 기운을 느낄 수 있게 되었다. 누군가의 슬픔이나 욕심이 섬을 흔들 때마다 파도의 무늬가 달라졌다. 나는 그것을 읽을 줄 알았다. 사람들은 나를 바람아이라 불렀다. 어릴 땐 부끄러웠지만 시간이 지나며 그 말이 어깨에 얹힌 책임처럼 느껴졌다. 세월이 흘러나는 어른이 되었고 아버지는 늙으셨다. 바다는 여전히 깊었고 섬은 변함없었다. 그러나 사람들의 마음은 달라지고 있었다. 육지의 상인들이 점점 더 자주 섬에 들어왔다. 바다의 조개 껍질을 사가고 돌담의 모양을 흉내내어 팔았다. 마을 사람들 중 몇은 그것을 따라갔다. 나는 점점 불안해졌다. 도깨비의 바람은 점점 거칠어졌고 파도는 쉽게 잠들지 않았다. 어느 날 새벽 아버지가 바다에 나가 돌아오지 않았다. 바람이 미친 듯이 불어 닷줄이 끊어졌다. 나는 바람에 돌을 꺼내 들고 절벽으로 달려갔다. 그리고 하늘을 향해 외쳤다. 제발 그만. 내 아버지를 돌려달라. 도깨비의 웃음소리가 들렸다. 하지만 이번엔 슬펐다. 내가 바람의 아이라면 스스로의 바람으로 부르거라. 나는 울며 외쳤다. 아버지, 돌아와요. 바람이 내 눈물에 섞여 하늘로 치솟았다. 그 순간 파도 속에서 작은 그림자가 밀려나왔다. 아버지였다. 그날 이후 나는 알았다. 바람은 빼앗는 힘이 아니라 되돌리는 힘이라는 걸. 바람은 죽은 이를 데려가기도 하지만 기억을 돌려주기도 한다. 나는 그날부터 매일 절벽에 올라 바람을 읽었다. 때로는 슬픔이, 때로는 웃음이 바람을 타고 섬에 닿았다. 사람들은 여전히 고기를 잡고 아이들은 이야기책을 펴며 토끼와 거북이의 이야기를 들었다. 그 이야기 속의 약속처럼 우리는 여전히 서로를 지키며 살아갔다. 세월이 흘러나는 이제 마을의 어른이 되었다. 아버지의 자리에서 그물을 손질하고 어머니의 자리를 이어 아이들에게 옛 이야기를 들려준다. 사람들은 여전히 내게 묻는다. 바람은 오늘은 어떤 말을 하느냐고. 나는 웃으며 대답한다. 오늘의 바람은 잠잠하지만 그 안엔 오래된 약속이 숨어 있다고. 내가 들려주는 이야기는 늘 토끼와 거북이, 그리고 도깨비로 시작된다. 그들의 이야기는 단순한 우화가 아니라 우리 섬의 기억이다. 바람이 불지 않으면 우리는 고요 속에서 서로의 숨소리를 듣고 바람이 불면 우리는 그 소리에 귀를 기울인다. 토끼는 늘 재빠르게 세상을 앞서가려 하지만 거북이는 끝내 바람의 흐름을 따르며 결국 목적지에 다다른다. 도깨비는 그 둘의 그림자 속에서 우리를 시험하며 가르친다. 욕심이 불면 태풍이 되고 연민이 불면 바람은 노래가 된다. 나는 이제 그들이 모두 내 안에 있음을 안다. 내 안의 토끼는 아직도 서두르고 내 안의 거북이는 천천히 기다린다. 내 안의 도깨비는 때로 나를 꾸짖고 때로 내 어깨를 토닥인다. 그 셋이 함께 숨을 쉬는 순간 바람은 다시 평온해진다. 며칠 전 어린 소녀 하나가 내게 물었다. 정말로 도깨비가 있었어요. 나는 잠시 웃고는 말했다. 있지. 다만 지금은 보이지 않을 뿐이야. 도깨비는 바람처럼 모습을 바꾸거든. 아이는 눈을 반짝였다. 그럼 토끼랑 거북이도 진짜예요? 나는 말했다. 물론이지. 그들은 지금도 바다 아래 어딘가에서 서로의 약속을 지키고 있을 거야. 토끼는 불씨를, 거북이는 물길을 지키며 섬이 무너지지 않도록 버티고 있을 거야. 그 말을 하는데 내 가슴이 묘하게 따뜻해졌다. 언젠가 나도 그 약속의 일부가 될 거라는 예감이 들었다. 그날 밤 나는 오랜만에
절벽으로 올라갔다. 하늘은 별로 가득했고 바다는 검은 유리처럼 반짝였다. 나는 주머니에서 돌을 꺼내 손바닥 위에 올려놓았다. 세월이 지나 돌은 달아 있었지만 아직도 따스했다. 도깨비의 목소리가 들려왔다. 이제 너는 알겠지. 바람은 누구의 것도 아니란다. 그것은 곧 생명이고 기억이며 기도다. 나는 고개를 끄덕였다. 그리고 돌을 천천히 바다로 던졌다. 돌이 물에 닿는 순간 잔잔한 파문이 퍼졌다. 그 안에서 마치 누군가의 웃음소리가 들렸다. 그건 도깨비였을까? 아니면 아버지였을까? 알 수 없었다. 그러나 분명한 건 그 소리가 슬프지 않았다는 것이다. 그건 새로운 시작의 소리였다. 그날 이후로 나는 매일 아침마다 바다 앞에서 바람을 맞는다. 바람은 내 머리칼을 스치며 무언가를 속삭인다. 나는 그 소리를 기억하려 애쓴다. 어떤 날엔 바람이 웃고 어떤 날엔 울지만 언제나 그 안엔 이야기가 있다. 내가 어릴 적 들었던 할아버지의 목소리와 어머니의 노래, 그리고 도깨비의 낮은 웃음이 한데 섞여 있다. 그것이 우리 섬의 숨결이고 우리가 이어갈 전설이다. 사람들은 말한다. 이제 옛 이야기를 믿는 이는 드물다고. 그러나 나는 안다. 믿음이 사라지면 바람도 말을 잃는다는 것을. 그래서 나는 오늘도 이야기한다. 이 바람의 섬에서 태어나 바람과 함께 늙어가는 한 사람으로서 나는 내가 본 것과 들은 것을 전해야 한다. 그것이 나의 의무이자 이 섬의 약속이기 때문이다. 밤이 깊어지면 아이들이 모여든다. 그들은 돌담에 앉아 내 말을 기다린다. 나는 천천히 입을 연다. 옛날 옛적 바람이 말을 하던 섬에 토끼와 거북이와 도깨비가 살았더랬다. 그러면 아이들의 눈빛이 반짝인다. 그 순간 나는 안다. 이야기는 아직 끝나지 않았음을. 바람은 여전히 우리 곁에서 숨 쉬고 있음을. 나는 손을 내밀어 바람을 어루만진다. 바람은 마치 오래된 친구처럼 내 손을 감싼다. 그 속에서 아버지의 목소리와 어머니의 웃음, 도깨비의 낮은 웃음소리가 겹쳐 들린다. 그리고 아주 멀리서 토끼의 발소리와 거북이의 느린 숨소리가 함께 들려온다. 나는 미소 짓는다. 그들은 여전히 섬을 지키고 있다. 이야기는 이렇게 끝나지만 사실은 또 다른 시작이다. 내 이야기를 들은 누군가가 언젠가 다시 이 바람의 섬에 와서 새로운 바람의 이야기를 쓸 것이다. 그리고 그때에도 바다는 파도를 밀어 올리고 별들은 여전히 이 섬 위를 비출 것이다. 나는 그날을 믿는다. 그리고 그 믿음이 곧 바람이 되어 또다시 누군가의 어깨 위를 스칠 것이다. 이 섬의 모든 이야기는 결국 하나의 숨으로 이어진다. 바람이 멈추는 날이 오더라도 그 숨은 남아 누군가의 기억 속에서 살아난다. 그것이 도깨비가 남긴 지혜이고 토끼와 거북이가 지켜낸 약속이며 내가 전하고 싶은 유일한 진실이다. 바람은 우리의 이야기다. 그리고 이야기는 우리를 살게 하는 숨이다. 나는 어느새 섬의 가장 오래된 집 한쪽 방에서 창밖을 바라보며 시간을 보내고 있었다. 바다는 여전히 반짝였고 바람은 나의 머리칼을 스치며 숨결처럼 지나갔다. 오늘도 아이들이 돌담 위에 모여 내 이야기를 기다리고 있었다. 나는 깊게 숨을 들이쉬고 말했다. 이제 마지막 이야기를 들려주마. 옛날 옛적 바람의 섬에는 토끼와 거북이 그리고 도깨비가 함께 살았다. 토끼는 여전히 빠르고 거북이는 여전히 느렸으며 도깨비는 여전히 바람 속에서 섬을 지켰다. 그러나 시간이 흘러 섬의 사람들도 성장하고 늙었으며 새로운 세대가 바람의 속삭임을 이어받았다. 도깨비는 더 이상 사람을 시험하지 않았다. 대신 바람을 통해 교훈을 전했다. 욕심은 스스로를 삼키고
연민과 기억은 공동체를 지킨다는 교훈이었다. 나는 아이들을 바라보며 말했다. 바람의 도를 기억하거라. 그 돌은 욕심이 아니라 지혜를 담는 도구다. 토끼와 거북이가 약속한 것처럼 서로의 다름을 존중하고 공동체의 소중함을 지켜라. 바람은 마음을 읽는다. 마음이 흔들리면 폭풍이 오고 마음이 평온하면 섬도 평온하다. 아이들은 눈을 반짝이며 고개를 끄덕였다. 그 순간 나는 섬의 모든 기억이 내 안에서 살아있음을 느꼈다. 아버지의 목소리와 어머니의 웃음, 도깨비의 낮은 웃음, 토끼의 날쌘 발자국, 거북이의 느린 숨결 모두가 하나의 숨처럼 나를 감싸고 있었다. 나는 미소 지으며 말했다. 기억하거라. 이야기는 끝나지 않았다. 그리고 바람은 여전히 너희와 함께한다. 그날 밤 나는 돌을 손에 들고 절벽 위로 올라갔다. 섬을 내려다보며 바다와 하늘과 별을 한눈에 담았다. 돌을 바다 위로 던지자 잔잔한 파문이 퍼지며 바람이 내 얼굴을 스쳤다. 그 바람 속에서 나는 알았다. 우리의 이야기는 세대에서 세대로 이어지며 누군가의 마음 속에서 다시 태어나고 있다는 것을. 바람은 마지막 약속을 남겼다. 욕심은 스스로를 삼키고 지혜와 연민은 다음 세대로 이어진다는 것. 그리고 우리의 삶은 서로의 기억 속에서 완성된다는 것. 나는 깊은 숨을 내쉬며 섬의 끝자락으로 걸어가 앉았다. 밤하늘에는 별이 가득했고 바다는 고요하게 숨 쉬었다. 나는 속삭였다. 고마워. 도깨비야, 토끼야, 거북이야. 너희 덕분에 이 섬은 여전히 살아있고 우리는 여전히 서로를 지킨다고. 이제 나는 아이들에게 마지막으로 말했다. 너희도 언젠가 바람의 아이가 될 것이다. 섬의 모든 기억을 지키고 새로운 이야기를 쓰는 사람으로 살아가거라. 바람은 늘 귀를 기울이는 자와 함께하며 너희의 발자국을 기록한다. 그 발자국이 결국 다음 세대의 길을 밝힐 것이다. 나는 자리에서 일어나 방 안으로 돌아왔다. 창문 너머 바다는 여전히 반짝였고 바람은 조용히 노래하고 있었다. 오늘 나는 이야기를 마쳤다. 그러나 마음속에서 바람은 계속 흐른다. 우리의 기억, 우리의 약속, 우리의 삶은 그렇게 끝나지 않고 다시 시작된다. 세월이 흘러나는 이제 마을의 어른이 되었다. 아이들에게 옛 이야기를 들려준다. 토끼와 거북이, 도깨비 이야기는 단순한 우화가 아니라 섬의 기억이다. 토끼는 재빠르게 세상을 앞서가려 하고 거북이는 끝까지 기다리며 도깨비는 그 둘의 그림자 속에서 섬을 지킨다. 욕심이 불면 태풍이 오고 연민이 불면 바람은 노래가 된다. 아이들은 돌담에 앉아 내 말을 기다린다. 나는 말한다. 바람의 도를 기억하거라. 그것은 욕심이 아니라 지혜를 담는 도구다. 서로의 다름을 존중하고 공동체를 지켜라. 바람은 마음을 읽는다. 마음이 흔들리면 폭풍이 오고 마음이 평온하면 섬도 평온하다. 내 안의 토끼와 거북이와 도깨비는 여전히 숨 쉬며 나를 지켜준다. 나는 돌을 바다로 던지고 잔잔한 파문 속에서 도깨비의 웃음과 아버지의 목소리, 토끼의 발자국, 거북이의 숨결을 느낀다. 이야기는 끝났지만 또 다른 시작이다. 우리의 발자국은 다음 세대의 길을 밝히고 바람은 늘 그 곁에서 속삭인다. 기억하거라. 이야기는 끝나지 않는다. 바람은 우리의 이야기이고 이야기는 우리를 살게 하는 숨이다.